코골이가 심해서 사랑스런 부부 관계에 흠이 가겠다고요. 여행 가서도 모두들 한 방에서 같이 자길 꺼린다고요. 이제 간단합니다. 코골이 완화 제품 휴메트론 스노링. 콧 속에 쏙 끼워만 추면 비강을 확장시켜 호흡량이 증가. 들숨날숨 시원하게 조용하게. 휴메트론 스노링은 호흡량 증가, 코골이 완화로 의료기기 정보기술지원센터에 신고한 제품입니다. 잠깐 콧 속의 기운이 어색하지 않냐고요? 걱정 마세요. 말랑말랑한 재질이라 금세 편안해집니다. 게다가 원적외선 코팅, 세균 걱정 NO! 항균 효과까지 테스트 완료! 코골이 관련 논문에 나온 내용입니다. 수면 장애로 인해 집중력 저하, 피로, 두통 등으로 일상생활 또는 업무에 지장이 생긴다. 증상이 심해지면 폐쇄성 수면 무호흡증이 될 수 있다. 주부님이나 학생 등 콧구멍이 작은 분은 절개 부분을 떼어내면 착용 오케이. 사용 후엔 흐르는 물에 씻어만 주면 되고, 보관함이 있어 반영구적 사용. 휴대용 케이스도 있어 여행 시에도 주머니에 써. 언제 어디서나 편리하게. 코골이 이제 쏙 비우기만 하세요. 코골이 증상 완화 의료기기 휴메트론 스노링. 한번 구입하면 반영구적 사용이 가능한 본체, 보관함, 휴대용 케이스, 사용 설명서까지 이 모두를 49,000원 아닙니다. 가격 특가 29,900원. 게다가 2개 구입 시 59,800원에서 만원 또 뚝 잘라 39,800원. 놓칠 수 없는 기회. 지금 빨리 전화주세요.